안녕하세요. 날씨온 김정현입니다. 현재 서해상에 강한 비구름이 형성돼 있습니다. 오늘 바다의 물글은 제주도 전해상에서 최고 5미터까지 매우 높게 일겠고요. 그 밖의 해상에서는 0.5에서 3미터로 일겠습니다. 또 오늘 전해상에서 안개가 짙게 끼겠습니다. 항해나 조업하는 선박은 주의하시기 바랍니다. 그럼 자세한 먼바다 날씨 보겠습니다. 오늘 오전에는 서해종부 먼바다와 제주 남쪽 먼바다에 가끔 비가 오겠습니다. 그 밖의 해상은 구름만 많겠습니다. 바다의 물결은 0.5에서 5미터로 매우 높게 일겠습니다. 오늘 오후에는 제주도 남쪽 먼바다에 비가 이어지겠고, 그 밖의 해상 구름만 많겠습니다. 바다의 물결은 제주도 남쪽 먼바다에서 최고 5미터로 매우 높게 일겠습니다. 내일 오전에도 제주 남쪽 먼바다를 제외한 모든 바다에 구름만 많겠습니다. 바다의 물결은 0.5에서 4미터로 매우 높게 일겠습니다. 내일 오후에는 대체로 구름만 많겠습니다. 바다의 물결은 0.5에서 4미터로 매우 높겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오전에는 구름 많겠습니다. 바다의 물결은 최고 4미터로 매우 높게 일겠습니다. 오늘 오후에도 구름 많이 지나겠고, 바다의 물결은 1.5에서 4미터로 매우 높게 일겠습니다. 내일 오전에도 구름 많겠습니다. 물결은 1.5에서 3미터로 높겠습니다. 내일 오후에도 구름 많은 날씨가 이어집니다. 물결은 1.5에서 2.5미터로 일겠습니다. 다음은 제주도 해상 10일 날씨입니다. 이번 예보 기간에는 제주도 해상의 비 예보가 잦습니다. 11일부터 13일까지 비가 오겠고요. 15일과 17일에도 비가 오겠습니다. 바다의 물결은 1에서 3미터로 높게 일겠습니다. 해상 날씨였습니다. 해상 날씨였습니다. 기상캐스터 배혜지